옛날, 아주 먼 옛날, 아주 작은 하동이 있었습니다. 그로부터 모든 것이 시작되었습니다. 이제 그 아름다운 이야기를 시작하겠습니다. 안녕하십니까? 저는 경락혁명가이며 리코드 의수를 발명한 명예 이학박사 이홍재입니다. 오늘 강의는 먼저 번에 이어서 38번째입니다. 오늘은 먼저 번 강의에 이어서 계속해서 고찰을 해나가겠습니다. 그래서 이제 그러면 말씀드린 혈관에서 영양분이 이를테면은 질병을 만드는 근본적인 원인이 될 수 있다는 말씀드렸고, 그 다음에 림프 기능을 설명드리는 과정에서 바이러스가 들어왔을 때 구조적으로 예를 들면 목에서 표도선 양쪽에서 면역 기능이 격렬하게 저항을 합니다. 이런 말씀도 드렸습니다. 계속해서 근본적인 질병이 어떻게 발생되고 또 우리 몸에서 어떻게 이것을 해소하느냐 이런 설명을 드리는 거고요. 그렇고 자 이제 감기가 들어왔을 때 그러면 리코드로 이거 결맞춤 현상 만들 수 있느냐? 만들 수 있습니다. 그 자신 있냐? 입증할 수 있냐? 입증할 수 있습니다. 그러면 입증하는 방법은 단 한 가지입니다. 환자가 저한테 오시면 됩니다. 내가 감기 걸렸는데 치료해 줄 수 있어? 예. 제가 리코드로 치료해 줄 수 있습니다. 만약에 전라도 지역이란다면 광주에 있는 제 협동조합 제 상담실을 찾아오십시오. 미리 전화부터 주시고 전화번호 여기 올리겠습니다. 우리 협동조합의 전화번호 올릴게요. 전화부터 하시고 사무총장님하고 통화를 하시면 됩니다. 멀지 않은 지역에 사시면 오십시오. 광주 전남 지역은 오십시오. 요리 연락부터 주시고 시간 약속하시고 오시면 그럼 제가 치료해 줄 수 있습니다. 그리고 만약에 서울 그럼 목금토 개인 전화도 여기 올리겠습니다. 목금토에 만약에 저한테 전화 주시면 제가 통화를 하고 약속 드리겠습니다. 우리 집으로 오십시오 그러든지 어디 장소 여기 이쪽으로 오십시오. 환자가 저한테 오시면 됩니다. 오시면 리코드로 치료해 줄 수 있습니다. 내가 유럽에 독일에서 스위스에서 초청받고 강의 주제가 코로나 리코드 치료 방법 이거예요. 리코드 테라피라고 하죠. 그렇게 그런 주제로 강의를 했어요. 스위스에서 초청받고 솔루톤이라는 데서 2021년 11월에 했었던 거. 그리고 2022년 작년 5월 26일, 7일 그때 독일에 초청받고 가서 스위스에 했던 거 똑같이 강의 주제가 코로나 리코드 치료 방법 이거예요. 제가 코로나 치료 방법 강의를 다닌 거예요. 아주 다른 분들은 해외에 못 가고 했을 때 저는 다 다녔습니다. 다 다녔습니다. 그리고 코로나 치료 잘 됩니다. 아주 잘 됩니다. 한국에서는 코로나 치료 그거 좀 왜 안 했냐. 그래서 이제 내가 질병관리본부에 전화를 했죠. 총리실에도 전화를 했고 내가 이거 지금 유럽에서 코로나 강의도 하고 그러는데 코로나 이거 치료 잘 된다. 내가 코로나 치료 거둘 수 있게 좀 허락을 해주면 내가 코로나 치료할 거고 돈 안 받고 하겠다. 그렇고 이거 몽땅 다 국가에 실적으로 자료다 드리겠다. 그런데 이러대요. WHO에 규범이 있는 것 같습니다. 이거 의사가 하는 거 아니었어요. 질병관리본부에서는 코로나 치료 규범이 있는 모양입니다. 그거의 규범에 의해서만 딱 해야 되는 어떤 국제 간의 어떤 그런 규약이 있었던 것 같아요. 그래서 이 새로운 것은 유엔의 WHO의 허락을 또 받고 어쩌고 저쩌고
알았어 그러면 못한다는 얘기가 돼요. 예, 그래서 저는 그러면 스위스에서 강의하고 의사들이니까 그분들은 내가 이제 강의하고 돌아왔는데 이메일로 저기 스위스의 리코드 협회 있거든요. 거기에 이제 리코드 교육받은 분이 다음 주에 바로 연락 오기를 야, 나 여기 일주일에 리코드 코로나 4명 치료 이런 얘기가 아주 재미있게 회자될 정도로 리코드는 코로나 이거 저는 감기로 분류해요. 예, 코로나 감기로 분류해요. 그러면 이런 질문이 가능합니다. 감기는 당신이 지금 말한 것처럼 코로나 바이러스에 감염된 거 아니요? 근데 리코드는 바이러스 죽이는 기능도 있어. 리코드는 이것으로 바이러스 죽이지 않는다. 예, 리코드는요 바이러스 죽이는 물질도 아니고 바이러스 죽이는 기구도 아니고 바이러스 죽이는 기능도 아닙니다. 그러면 뭐 하는데? 아이 참나? 결 맞으면 제가 놀랬다니까요. 예, 나는 결 맞음 하는 게 결 맞음. 결 맞음으로 리코드는 그 바이러스가 결이 맞아요. L칩을 내가 제시하는 요 감기 코드로 적용해서 이렇게 부착으로 이렇게 두들기면서 제가 이제 우리 회원들에게 이렇게 제시하는 게 있어요. 두들깁니다. 파동을 일으키는 게 땡땡땡땡 이거죠. 파동입니다. 이것이 똑같이 내가 붙인 요 L칩 자리를 여기 이거 L칩부터 있습니다. 이거 L칩이에요 이게. 제가 토요일마다 산에 가거든요. 산에 갔다 오면은 뻐근하고 아주 기분 좋죠. 그런데 이제 또 나는 광주로 내가 또 환자 치료하고 제가 강의해야 되니까 저한테 필요한 거 예를 들면 요건 요통 코드거든요. 요통 코드를 이렇게 붙이고 내 몸 관리를 저는 하는 거예요. 그러면 요거 붙이는데 예를 들면 내가 광주에 내려갈 때는 감기 예방 코드 또 치료 코드를 여기다 추가를 해서 붙이고 가요. 그러면 그거는 손바닥에 여기다 붙이는데 어제입니다. 어제보. 뭐 침 공부하신 분들은 이거 어제보 척택사 아시는 분들은 폐승방인데 예. 그걸 통해서 결맞음을 만들면 어떻게 되냐? 아니 음양우행은 철학인데 그 철학으로 리코드의 L칩을 가지고 그러면은 감기를 멈춘다 그 말이요? 정답. 빙고. 예, 예. 아니, 음양우행은 철학인데 그 철학으로 리코드의 L칩을 통해서 결맞음을 만들면 어떻게 되냐? 리코드의 L칩을 가지고 그러면은 바이러스 죽이냐? 나한테 제일 많이 묻는 질문입니다. 예, 저는 이렇게 말합니다. No. 바이러스 죽이지 않습니다. 근데 어떻게 감기가 낫냐? 기침, 열이 그냥 고자리에서 나야 되는 겁니다. 기침하던 사람이 리코드에 L칩이고 붙이고 두들기는 순간 나았느니라 기침 뚝. 머리 아픈 사람 나았느니라 머리 아픈 거 없음. 콧물 뚝. 열 뚝. 그게 어떻게 되냐? 제 결맞음이라니까요. 아니 바이러스가 안 돼요. 결맞음이 바이러스가 죽었냐? 아니요. 그러면 바이러스가 안 죽은 거 사라지지 않은 거 어떻게 하냐? 입증이 돼요. 스위스 리코드 협회에 지금 현재 나하고 공동회장하는 비비안 박사가 스위스의 코로나 환자 그걸 리코드에 고쳤어요. 스위스의 코로나 환자가 비비안 박사가 리코드의 치료를 받고 다 낫는데 코로나 환자가 이걸 일주일 전에 스위스 그 질병관리본부에서 신고가 있었어요. 그런데 비비안 박사가 리코드는 코로나 그걸 다 고쳐놨는데 그랬는데 그 질병관리본부에서 일주일 후에 왔어요. 그래서 그 질병관리본부에서 이거는 코로나 고쳤다는 말은 여기서 안 된다. 이거는 그 질병관리본부에서 데려다가 검사를 해야 된다. 그래서 그 질병관리본부에서 데려갔죠. 거기서 피검사 몽땅 다 했어요. 양성입니다. 양성. 이 사람은 완전히 증상 없고 초죽음의 상태에서 비변 박사가 리코드의 L칩 치료를 받고 회복이 돼서 아유 나는 살아서 고맙습니다라고 한 건데 코로나 환자가 초죽음의 상태에서 산소통에 들어가기 직전이었다는데 그런 정도로 건강이 아주 악화됐었어요. 근데 리코드의 치료를 받고 몽땅 아무 증상도 없이 다 난 겁니다. 그런데 피검사를 하니까 양성.
그러니까 코로나 환자가 지금 인체에 바이러스가 있다는 얘기 아니에요? 코로나 환자가 인체에 바이러스가 있는데 증상은 없음 이거예요. 예, 이겁니다. 그러면 날 보고 묻는 거예요. 이게 도대체 어떻게 이런 게 가능하냐? 네. 예. 결 맞으면 외부로부터 들어온 코로나 바이러스도 네 코드에 L치고 붙이고 두들기는 순간 우리 인체의 결맞음을 따라가는 것 같다. 인체에 코로나 바이러스가 있는데 네 코드에 L치고 붙이고 두들기는 순간 우리 인체에 해롭지 않은 바이러스로 바뀌는 것 같다. 이겁니다. 기침하던 사람이 네 코드에 L치고 붙이고 두들기는 순간 나았느니라 기침뚝. 우리 몸의 대장에 뭐몇 가지인지는 정확하지 않습니다만은 수백 가지 그 이상의 세균이 또 바이러스가 살고 있습니다. 그러는데 그 균 중에서 해로운 균도 있고 무난한 균도 있고 도움 주는 균도 있어요. 유산균 도움 되잖아요. 우리가 균을 먹잖아요. 우리가 버섯 먹잖아요. 그 버섯균 중에 버섯 먹고 죽는 사람도 있어요. 근데 버섯 먹고 영양분으로 바뀌는 버섯 많아요. 그 버섯은 식물 아닙니다. 균주입니다. 그 균을 우리가 먹는 거예요, 버섯. 그러는데, 그러네? 예, 맞아요. 그러네. 바이러스가 우리 몸에 들어갔는데 그것이 어떤 자기의 특이한 작용을 할 때 열도 나고 기침도 하고 콧물도 나는 거죠. 근데 기침하던 사람이 네 코드에 L치고 붙이고 두들기는 순간적으로 우리 몸에 바이러스 너 결 맞아! 그러면 바이러스가 알았어! 그러고 결 맞으면서 우리 몸에 친화적인 바이러스로 바뀐다. 그게 가능하냐? 아마도. 이것이 만약에 기침하던 사람이 네 코드에 L치고 붙이고 두들기는 순간적으로 우리 몸에 친화적인 바이러스가 바뀌는 것을 입증하는 순간 저는 아마도 스웨덴에 보고해야 될 거죠. 그거는 네 코드는 스웨덴 왕립위원회에 보고해야 될 그럴 정도의 새로운 과학의 영역을 이 리코드는 가지고 있는 겁니다. 그런 일이 일어나기를 저는 기대합니다. 우리 국가의 명예가 될 거니까. 그리고 저도 당연히 명예롭고 그런 거죠. 그거 의학계에서 아마 안 할걸요. 우리 의학계가 반대를 할걸요. 몇 년 전에, 2, 3년 전에 중국에서 개똥쑥을 가지고 스웨덴에서 지금 제가 지칭한 그 상을 받았습니다. 중국에서 개똥쑥으로 개똥쑥을 연구한 여자 교수가 있는데요. 그분이 연구한 논문이 통과돼 가지고 그게 예, 그 상을 받았습니다. 그럼 저는 리코드를 가지고 리코드에 이렇게 가지고 있는 리코드가 가지고 있는 몇 개가 있는데 이게 이제 과학적으로 규명이 되고 논문이 이렇게 제출될 수 있다면 그래서 만약에 이런 방식으로 접근해서 이렇게 규명한 것이 여태까지 요렇게는 아직 접근은 없는 걸로 합니다. 나한테 그런 기회가 될 수 있겠다, 있을 수도 있다 이런 생각을 해보는 겁니다. 그런 기회가 와줬으면 참 저는 영광이겠어요. 예, 여기까지 하겠습니다. 고맙습니다.